అరే, ఇంత ఖరీదైన కారులో వచ్చావా? ఏంటి విశేషం? గృహప్రవేశానికి పిలవడానికి వచ్చాన్రా. వావ్, ఇంత అందమైన విల్లా ఎలా కొనగలిగావురా? మనం 10వ తరగతి చదివే రోజులు గుర్తున్నాయా? అప్పుడు మా నాన్న మీ నాన్న ఒకే కంపెనీలో ఉద్యోగం చేసేవారు. మా నాన్నగారు ముందు చూపుతో మురళీ గోల్డ్ రెడ్ శాండల్ ఫార్మ్ ల్యాండ్స్ లో 1 ఎకరం భూమి తీసుకున్నారు. అప్పటికే మీకు కారు, ఇల్లు ఉన్నాయి. కానీ మా నాన్న మాత్రం భవిష్యత్తు గురించి ఆలోచించారు. నిజం చెప్పాలంటే కిరణ్, ఆ రోజుల్లో నాకు కూడా నాన్నగారి నిర్ణయం నచ్చలేదు. కానీ ఈ రోజు ఆ ఒక్క నిర్ణయమే మా కుటుంబానికి కొండంత విలువైన ఆస్తినిచ్చింది. ఇప్పుడు నేను కూడా అదే ముందు చూపుతో నా పిల్లల భవిష్యత్తు కోసం సరైన నిర్ణయం తీసుకుంటున్నాను. నువ్వు కూడా నీ పిల్లల భవిష్యత్తు గురించి ఈ రోజే ఆలోచించు. మురాలి గోల్డ్ రెడ్ శాండల్ ఫార్మ్ ల్యాండ్స్ ను సంప్రదించు. వాళ్ళు నమ్మకంతో కూడిన పెట్టుబడికి, భవిష్యత్తుకు విలువైన ఆస్తిని నిర్మించుకునే అవకాశాన్ని చూపిస్తారు. రవి, నేను కూడా ఆలస్యం చేయను. నా పిల్లల భవిష్యత్తు కోసం ఈ రోజే నిర్ణయం తీసుకుంటాను.